ఈరోజు మనము నెంబర్ 12 గురించి ఒక బొమ్మ గీయడం ఎలాగో నేర్చుకుందాం. నెంబర్ 12 దీంట్లో స్టెప్ 1లో నెంబర్ 12 గీసాము. స్టెప్ 2లో కూడా మళ్ళీ నెంబర్ 12 గీసాము. 12ని ఈ 2 ఉంది కదా, 2ని మళ్ళీ మనం ఏం చేయాలి, రివర్స్ గీద్దాము. 2ని ఏం చేసాము, రివర్స్లో గీసాము. ఓకేనా? ఇప్పుడు మధ్యలో ఒకటి ఉంది కదా, ఒకటి ఉంది 1. ఇప్పుడు దీన్ని మనం ఒక డక్ లాగా గీద్దాము. మళ్ళీ ఇటు కూడా మనము ఈ రకంగా గీసుకోవచ్చు. ఈ రకంగా మనము గీసుకోవచ్చు. అంటే 2 పక్షులు ఇట్లా మనము 2 పక్షులు మనం ఈ రకంగా గీసుకోవచ్చు. మధ్యలో దాన్ని చెట్టుకుందాం. స్టెప్ 3లో కంప్లీట్ చేసుకుందాం పిక్చర్ని. స్టెప్ 3లో పిక్చర్ని కంప్లీట్ చేద్దాము. రివర్స్ గీసుకున్నాం కదా, ఏం లేదు, ఇట్లా రౌండ్ చేసి మనము డక్ లాగా మనము గీయాలి. ఈ రకంగా మనము గీయాలి. ఈ రకంగా మనము రివర్స్ 2 గీసాము, సేమ్ అలాగే గీసాము. ఓకేనా? అంటే 2 పక్షులు ఇలా 2 డక్కులే కావచ్చు, అవి హంసలాగా ఉంటుంది మనకు, పక్షులు లాగా 2 ఇలా ఒకదాని ఒకటి ఇట్లా. ఈ గీతని ఏం చేద్దాం, చిన్న ప్లాంట్ లాగా ఏదైనా ఒకటి చిన్న ప్లాంట్ లాగా మనము తీసుకుందాం. చిన్న ప్లాంట్ లాగా మనము తీసుకుందాం. ఈ రకంగా చాలా ఈజీ ఇది. పిల్లలకు చాలా ఈజీగా మనము గీసుకోవచ్చు. ఈ రకంగా మనము గీసుకోవచ్చు. కింద మనం ఏం చేద్దాము, వాటర్ లాగా పెట్టేసుకుంటే సరిపోతుంది. ఓకేనా? వాటర్ లాగా ఇట్లా గీసుకోవాలి. ఓకే 2 పక్షులు మనకు నెంబర్ 12 నుంచి మనకు 2 పక్షులు చాలా అందంగా గీయడం మనము నేర్చుకున్నాము. ఓకేనా పిల్లలు? ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. సబ్స్క్రైబ్ చేసుకోకపోతే ఇప్పుడు సబ్స్క్రైబ్ చేసుకోండి. ఎందుకంటే డ్రాయింగ్ ఈజీగా గీయడం ఎలాగో మీరు ఈ వీడియోలలో నేర్చుకునే అవకాశం. ఓకేనా? థ్యాంక్ యూ.